안녕하세요. 링거TV 시청자 여러분, 배현 약사입니다. 여름철인데도 비염 환자가 꽤 있습니다. 이 비염 환자분들이 저희 약국에 오시면 꼭 하는 얘기가 환절기도 아닌데, 봄, 가을도 아닌데, 추운 겨울도 아닌데, 왜 여름에 알레르기 비염 증상이 생기는지 도대체 모르겠다. 이렇게 말씀 많이들 하십니다. 여름철 알레르기 비염 환자도 굉장히 많아졌다라는 거, 그것이 기후변화하고도 연관이 있지만 원래 여름철에 알레르기 비염 환자가 어느 정도 생긴다는 거를 잘 모르시더라고요. 그래서 오늘 이 시간에는 알레르기 비염이 여름철에 발생하는 이유와 거기에 대한 대처법을 아주 간단 명료하게 안내해 드리도록 하겠습니다. 중요한 정보는 뒤편에 있으니까 끝까지 영상 시청해 주는 거 잊지 마시고요. 그럼 지금부터 시작하겠습니다. 자, 여름철 비염이 생기는 4가지 원인을 하나하나 알아볼 텐데요. 그 첫 번째, 너무도 유명한 진먼지 진드기입니다. 진먼지 진드기는 따뜻하고 습한 환경을 좋아합니다. 여름철이 제격이겠죠. 여름철에 침구류와 매트리스, 카페트 등의 진먼지 진드기들이 살고 있기 때문에 이 진먼지 진드기에서 나오는 알러지원이 비염의 굉장히 큰 원인입니다. 물론 사시사철 나타나는 원인이기도 하지만 여름철에도 많이 나타난다는 점. 그래서 자고 일어난 이후에 알레르기 비염이 심하게 생긴다면 진먼지 진드기를 의심해야 됩니다. 두 번째, 곰팡이 포자. 여름철은 굉장히 습하죠. 특히 장마철은 더 습할 수밖에 없는데요. 이러한 습한 계절에는 곰팡이가 번식하기 아주 쉽습니다. 특히나 벽, 창틀, 에어컨 등에 곰팡이가 서식하기 쉬운데요. 이 곰팡이 포자가 공기 중에 퍼지면 알레르기 비염을 유발할 수 있습니다. 만약 비가 온 뒤에 이러한 알레르기 비염이 더 심해진다거나 환기를 시키지 않았을 때 더 심해지는 증상이 나타난다면 이 곰팡이가 원인이 될 수 있다는 점을 기억해 주십시오. 세 번째, 꽃가루. 아니, 봄도 아닌데 무슨 놈의 꽃가루냐? 이렇게 생각할 수도 있겠지만 여름과 초가을에는요, 잔디와 잡초에서 나타나는 꽃가루가 굉장히 많습니다. 그렇기 때문에 이 꽃가루 알러지도 생각보다 많이 발생한다는 점 기억해 두셔야 돼요. 만약 야외 활동을 하고 난 이후에 알레르기 비염이 심해진다면 이때는 꽃가루 때문에 발생한 비염이라고 기억해 두시면 되겠습니다. 마지막으로 에어컨. 에어컨은 찬 공기와 건조한 바람을 직접적으로 유발합니다. 때문에 이 차갑고 건조한 공기가 호흡기로 온다면 자극성 비염이 발생할 수 있습니다. 본래 알레르기 비염이 있는 환자들은 점막이 굉장히 약해져 있는데 이 약해져 있는 점막을 더욱더 자극하기 때문에 찬 공기에 맞으면 훨씬 더 심한 증상을 유발할 수 있는 것이죠. 뿐만 아니라 에어컨에 서식하는 곰팡이도 그 원인이 될 수 있습니다. 그래서 냉방기를 맞고 난 다음에 알레르기 반응이 더 심해졌다면 이것은 자극성 비염이나 곰팡이가 원인이 될 수 있다는 점을 기억해 두십시오. 그래서 이러한 증상이 있을 때는 항히스타민제가 첫 번째 선택일 텐데요. 항히스타민제는 알레르기 반응으로 인해서 발생하는 다양한 증상을 막아주는 굉장히 좋은 약이죠. 항히스타민제가 잘 듣는 알레르기 비염은 첫 번째, 가려움을 유발할 수 있는 알레르기 비염입니다. 눈이나 코가 가렵다든지 자극이 심한 증상이 나타나면 항히스타민제가 잘 들을 거고요. 두 번째, 맑은 콧물, 코막힘이 있는 경우에 굉장히 잘 듣는 약이 될 것입니다. 그리고 재채기, 해취 이러한 증상이 나타날 때도 역시 항히스타민제가 잘 듣겠죠. 하지만 항히스타민제에 우리가 걱정되는 면이 있잖아요. 그것은 졸음. 특히나 더운 계절에 더 졸릴 수 있죠. 두 번째, 집중력 저하. 졸음과 마찬가지의 유발이지만 몽롱한 느낌이 나타날 수 있습니다. 입마름과 갈증, 변비 같은 항콜린 부작용도 걱정이 됩니다. 또는 간이라든지 신장에 독성이 있을까 걱정이 될 수 있겠죠. 이러한 걱정을 덜어버릴 수 있는 항히스타민제의 성분이 있습니다. 바로 펙소페나딘이죠. 펙소페나딘의 대표적인 약물은 이 알레그라가 될 텐데요. 알레그라는 1일 1회 복용만으로도 충분하게 하루 종일 효과를 볼 수 있기 때문에 굉장히 유용하게 여름철 알레르기 비염을 완화하는 데 도움을 줄 수가 있을 겁니다. 하지만 이 항히스타민제만 갖고는 코 막힘 증상까지 완화하기가 조금 어렵습니다.
그렇기 때문에 만약에 코막힘 증상이 좀 심하다면 소총용탕이라는 제제를 복용해 보시는 걸 추천드립니다. 소총용탕은 콧물 코막힘 재채기에 사용하는 한약 제제로 항히스타민제와 같이 복용했을 때 항히스타민제의 부작용을 줄이면서 효능을 굉장히 높여주는 좋은 효과를 가지고 있습니다. 만약 평상시 면역 균형이 많이 깨져 있다면 베타글루칸을 드시는 걸 추천해 드릴 수 있습니다. 베타글루칸은 꾸준하게 사용하시면 면역 기능을 강화시키면서 면역 균형을 잡아주는 좋은 효과를 보일 수가 있죠. 때문에 증상이 있을 때는 팩소페나딘과 소총용탕을 복용하면서 꾸준하게 면역 기능을 조절하기 위해서 베타글루칸을 드시는 걸 추천해 드릴 수가 있겠습니다. 하지만 다음 증상이 있는 경우에는 반드시 병원 진료를 받고 약을 드셔야 하는데요. 첫 번째, 한쪽 코만 계속 막힐 때, 두 번째, 누렇고 끈적한 콧물과 얼굴 통증이 동반될 때, 세 번째, 열이 나거나 냄새를 잘 맡지 못할 때, 네 번째, 숨이 차거나 쌕쌕거림이 동반될 때, 다섯 번째, 약을 복용해도 증상이 반복되거나 오래 지속될 때, 이러한 경우에는 자가치료하지 마시고 반드시 병원 방문하시는 거 잊지 않도록 해주셔야 됩니다. 자, 오늘은 여름철에도 발생하는 알레르기 비염에 대해서 쭉 알아봤는데요. 여름철이라고 해서 알레르기 비염에 안전하지 않다라고 하는 걸 아마 알게 되셨을 겁니다. 만약에 주변에 이 알레르기 비염 때문에 굉장히 괴롭거나 힘들어 하시는 분들이 계신다면 이 영상 반드시 공유해 주시고 내용이 좋았다면 좋아요, 구독, 알림 설정도 잊지 말아주세요. 여러분들의 관심이 영상 제작하는데 굉장히 큰 힘이 된다는 것도 기억해 주시면 감사하겠습니다. 여름철 건강하게 나시길 기원드리면서 오늘 영상 마치도록 하겠습니다. 감사합니다.